오늘은 우리가 너무 익숙해서 소홀히 여겼던 꿀에 대한 놀라운 건강 정보를 전해드릴게요. 매일 꿀 한 스푼이 단순한 행동이지만 몸에 큰 변화를 가져올 수 있다면 어떨까요? 불면증, 기침, 가래, 관절염, 위장질환, 피부 문제까지 꿀 하나로 관리할 수 있다면 믿으시겠어요? 지금부터 꿀의 효능부터 먹는 법, 그리고 꿀과 찰떡궁합인 음식까지 하나하나 알려드릴게요. 끝까지 꼭 시청해주세요. 꿀의 주요 건강 효능에 대해 알아볼게요. 첫 번째, 면역력 강화입니다. 꿀에는 항산화 물질인 플라보노이드, 폴리페놀이 풍부해요. 이 성분들이 활성산소를 제거해서 세포를 보호하고 면역을 올려줍니다. 그러므로 감기, 바이러스 질환이 예방에도 효과적입니다. 두 번째, 불면증 완화입니다. 꿀을 먹으면 세로토닌 분비를 촉진하고 이 세로토닌은 수면 유도 호르몬인 멜라토닌으로 바뀌죠. 따뜻한 물에 꿀 한 스푼을 타서 자기 전에 마시면 숙면을 도와줍니다. 세 번째, 가래, 기침, 천식, 기관지 질환이 완화됩니다. 꿀의 항균 작용과 진정 작용은 목을 편안하게 해주고 특히 만성 기침이나 천식이 있는 분들께 좋습니다. 꿀을 따뜻한 물이나 레몬과 함께 먹으면 기관지 건강에 더 효과적입니다. 네 번째, 소화 기능의 개선에 도움을 줍니다. 위산 과다로 인한 속쓰림, 소화불량에 꿀이 좋아요. 꿀은 장내 유익균을 증가시키고 위 점막을 보호합니다. 특히 위염, 위궤양 환자에게 추천을 드립니다. 다섯 번째, 관절염 통증 완화에 도움을 줍니다. 꿀의 항염작용은 관절 염증을 줄이는 데 도움을 줍니다. 특히 따뜻한 물에 꿀과 계피를 타서 마시면 통증 완화에 좋아요. 여섯 번째, 피부 건강과 항노화에 효과적입니다. 꿀은 천연 보습제이자 항산화제로서 피부 노화 예방과 피부톤 개선에도 효과적입니다. 바르거나 먹는 것 모두 도움이 됩니다. 꿀을 어떻게 먹으면 좋을까요? 하루 섭취량은 성인 기준으로 하루에 한두 스푼이 적당합니다. 약 20g 이하. 너무 많이 먹으면 혈당이 오를 수 있으니 참조하시기 바랍니다. 먹는 시간은 아침 공복에 장을 부드럽게 자극하고 에너지 공급에 도움을 줍니다. 저녁 자기 전에 드시면 불면증 개선과 긴장 완화에 도움을 줍니다. 꿀 먹는 방법은 따뜻한 물에 타서 마시면 됩니다. 너무 뜨거운 물은 영양소를 파괴할 수 있습니다. 또는 요거트나 토스트, 오트밀에 곁들여 드셔도 좋습니다. 차나 음료에 소량 넣어 단맛을 더해보기도 하세요. 꿀과 찰떡궁합 음식으로서는 다음과 같습니다. 1. 꿀과 계피입니다. 효능으로서는 관절염 완화, 혈당 조절, 면역력 강화입니다. 먹는 법은 따뜻한 물 1컵에 꿀 1스푼과 계피가루 반 티스푼을 섞어서 드시면 됩니다. 특징적으로 인도와 중동에서 전통적으로 사용된 건강 음료입니다. 2. 꿀과 레몬입니다. 효능으로는 감기 예방과 기침 완화, 피부 미백입니다. 먹는 법으로는 레몬즙 반 개, 따뜻한 물과 꿀 1스푼입니다. 그러면 항균, 항바이러스 효과, 피로 회복에도 좋아요. 3. 꿀과 생강입니다. 효능으로는 면역력 증진과 혈액순환 촉진, 위장 보호입니다. 먹는 방법은 생강차에 꿀을 타 마시거나 생강청에 꿀을 더해도 좋아요. 특히 겨울철 감기 예방에 강력한 조합합니다. 4. 꿀과 마늘입니다. 효능으로는 강력한 항균 작용과 고혈압, 콜레스테롤 조절입니다. 드시는 방법은 마늘을 잘게 썰어 꿀에 재워서 하루 한 조각씩 드셔보세요. 자연 항생제라 불릴 만큼 효과적이지만 공복에는 속이 쓰릴 수 있으니 주의하세요. 5. 꿀과 양파즙입니다. 효능으로는 기관지 건강, 혈액순환, 기침 완화입니다. 드시는 방법으로는 양파즙에 꿀 1스푼 타서 음료로 마시기. 특징적으로는 알싸한 맛이
부담될 땐 꿀이 중화해줘요. 6. 꿀과 우유입니다. 효능으로서는 불면증 개선과 칼슘 흡수를 촉진시켜 성장기 어린이에게도 좋아요. 드시는 방법은 따뜻한 우유에 꿀 한 스푼씩 드시면 됩니다. 잠이 안 올 때에는 자기 전에 마시면 효과 만점입니다. 꿀을 먹을 때 주의할 점입니다. 1세 미만 아기에게 절대 금지합니다. 보툴리누스균 감염 위험이 있습니다. 당뇨 환자는 혈당에 영향을 줄 수 있으므로 의사와 상담하셔서 드시기 바랍니다. 공복 섭취 시 위가 약한 분들은 물과 함께 섭취하거나 식후에 섭취하시는 걸 추천드립니다. 가열은 금지 바랍니다. 45도 이상 가열 시 효소가 파괴되므로 따뜻하게 섭취 바랍니다. 자, 여러분. 이렇게 꿀 하나로도 몸속 다양한 건강 문제를 관리할 수 있다는 사실 놀랍지 않으신가요? 중요한 건 하루 한 스푼을 꾸준히 실천하는 작은 습관입니다. 오늘부터 꿀을 식탁 위 건강 비서로 삼아보시는 건 어떨까요? 다음에도 유익하고 실속 있는 건강 정보로 찾아뵙겠습니다. 구독과 좋아요, 알림 설정 잊지 마세요. 감사합니다.